안녕하세요. 종이나라 브런치 카페를 접어볼게요. 저는 다이소에서 구입했어요. 우선 사이즈가 다 틀린데 저는 가위로 미리 다 우려놨어요. 제일 먼저 큰 접시부터 접어볼게요. 이 안에 진한 팔각형 맞죠? 팔각형 모양대로 한 번씩 접어줘요. 종이를 보면서 자, 다 접는 게 아니고 그 부분만 살짝 이렇게 접어줍니다. 이제는 이 끝대로 접을 건데 뒤집어서 보면 잘 안 보여가지고 이렇게 보고서 접고 그대로 뒤집을게요. 이렇게 접으면 되겠다. 그리고 네 귀퉁이를 접어서 팔각형으로 만들어줬어요. 이제 여기 보시면 여기 선이 있죠? 이 손대로 접을 거예요. 이 손대로 한 번씩 양쪽을 접어줍니다. 접고 가운데를 이렇게 한번 접고 한번 접어줘요. 이렇게 하나하나 다 접어줘야 돼요. 이게 어려운 건 아닌데 종이를 다 접을 수가 없잖아요. 그래서 좀 종이 접기가 어렵다기보다는 좀 어떻게 표현해야 되죠? 힘드네요. 종이 접기 하다 보면은 어려운 것보다 좀 까다롭고 이렇게 힘든 것들이 있어요. 어려운 건 아닌데 좀 손이 많이 간다? 신경이 많이 쓰인다? 그런 부분들. 사실 저는 어려운 것보다 이런 것들이 더 힘들더라고요. 그래서 전에 접었던 아쿠아리움에서 특히 문어가 엄청 힘들었어요. 저는 다리 부분이. 솔직히 그거 되게 접는 거고 저한테는 고통이었거든요. 근데 지금 이 접시가 그러네요. 어렵진 않은데 너무 힘들어요. 다 접어도 안 되고 조금씩만 각을 맞춰가지고 접어서 완전히 접는 것도 아니고 애매한 각을 살려서
접시처럼 약간 오목한 형태를 만들어 주는 건데 이게 참 힘드네요. 화면에 잘 나왔었는지 모르겠어요. 접는 과정이. 저도 화면을 확인 못하고 이거 접을 때 이것만 열심히 접어가지고 이렇게 접시가 완성이 됐네요. 생각보다 굉장히 뭐라고 해야 되지? 느슨하다고 해야 되나? 그래요. 우선 접시를 만들었습니다. 이렇게 빼놓고 이번에 다음 거 상추를 만들어 볼게요. 상추는 큰 거랑 작은 거랑 있어요. 자, 여기 선대로 접어주는 거예요. 요 선대로 계단처럼 지그저기로 접습니다. 저는 지금 큰 상추처럼 하고 있어요. 큰 상추랑 작은 상추랑 접는 방법은 똑같아요. 이렇게 또 이렇게 이 색종이는 이렇게 다 무늬가 프린트돼서 나오잖아요. 그래서 접으면은 더 약간 그냥 한 가지 색깔 색종이를 접을 때보다 무늬가 있어서, 그리고 무늬도 좀 리얼리티하게 예쁘게 있어서 접고 나면 굉장히 재밌는 것 같아요. 이렇게 접고 반 여기, 그리고 이렇게 하면서 무늬를 프린트하면서 접는 선도 프린트해 주니까 접을 때 어느 정도 접어야 되지? 그런 고민을 안 하게 해줘서 너무 좋아요. 이 끝에 모서리를 조금 다듬어 준다 싶게 아주 조금씩 더 접어줍니다. 그러면 얼핏 상추 모양이 됐어요. 그렇죠? 짠! 이건 큰 상추고요. 작은 상추도 접어볼게요. 좀 선이 완전히 딱 안 맞으면 뭐 어때요? 얼추 비슷하게만 나오면 되죠. 너무 이 선에 딱 맞추려고 노력하는 건 좋은데 거기서 막 안 맞는다고 되게 열심히 하고 싶은데 안 맞으면 짜증나잖아요. 그 정도까지는 안 하셔도 될 것 같아요. 그냥 어느 정도 맞았다 하면은 모양은 비슷하게 다 나와요. 자, 여기 접어주고 위에 접어주고 모서리를 조금 둥글게 다듬어 준다는 느낌으로 조금씩 더 접어주면 작은 상추도 완성! 이렇게 해서 바닥에 놓고 한 번 더 꾹 눌러줘요. 상추 무늬가 있어서 더 귀엽죠? 이렇게. 그 다음에 베이컨. 정말 쉽죠?
짠. 그다음에 햄을 한번 접어볼게요. 반씩, 네모 반씩, 세부 반씩 접어요. 가운데로 모아서 한 번씩 접어줍니다. 여기 선 보이시죠? 선대로 한 번 더 접어주고요. 펴시고 이렇게 다시 가운데로 접어줘요. 놓고 여기 선이 친절하게 그려져 있죠? 선대로 모서리를 잘 접어서 감싸서 넣어줍니다. 다시 한번 여기 선대로 접고 여기 선대로 이렇게 접혀요. 싹 말리니까 그대로 접어서 싹 드셔서 뒤집으면 스팸햄 구워진 모양새 깍둑썰기한 네모햄 완성되었습니다. 그리고 계란은 접어볼게요. 흰자부터 접으면 여기 끝에 다듬는다는 느낌으로 조금만 더 저어주면 기름에 지글지글한 익은 계란 흰자의 느낌이 완성되었죠? 이제 노란자가 떨어졌나봐. 어딨지? 어디로 떨어졌지 노른자가? 세상에 노른자를 잃어버렸나봐. 여기 있다. 이 작은 노른자. 죄송해요. 노른자도 흰자하고 접는 거 똑같아요. 이 선대로 접어주시면 돼요. 이렇게 뒤로 접어주신 다음에 뒤집어서 또 끝에만 살짝 다듬어 준다는 느낌으로 접어주세요. 그 다음에 풀로 정중앙도 좋지만 좀 살짝 치우칠래요. 살짝 치우쳐서 붙여주세요. 노른자. 이제 단무지도 이렇게 반을 줬고요. 다시 삼각형으로 접어줘요. 그 다음에 이거 따라서 또 접어줍니다. 그 다음에 마지막으로 모서리를 다듬어 준다는 느낌으로 한 번 더 접어요. 짜잔! 근데 여기가 너무 종이가 겹쳐져서 조금 보이는 게 안 예쁘면 살짝 안으로 접어서 다시 접어줍니다. 짠! 반달 모양의 단무지. 우선 접시 상태를 2장
계란 후라이, 단무지, 햄, 베이컨을 접었어요. 나머지는 이어서 접어볼게요.